Hi children, morning everybody. Ramanuja Academy वारी online class लो mobile में चूसते ना ट्वेंटी विद्यार्थी विद्यार्थी अंदर के कोड़ा सो ना सुबह काम शुरू ये रोज मानो नेच को बयां समो measurements कोलकाता वाले चाप लगो रुचि नेच को नो साधारण के मां के दोरा लेना कुलस्ता मो मीटर लो कुलस्ता अलग है बरो लेना कुलस्ता मो ग्राम लो कुलस्ता अलग है liquids द्रवा अटो नीरु वंटे पदार्थ नीर गानी किरोसिन गानी द्रव पदार्थ लीटर अंटे स्टैंडर्ड यूनिट ऑफ डिस्टेंस इज मीटर स्टैंडर्ड यूनिट ऑफ वेट इज ग्राम स्टैंडर्ड यूनिट ऑफ लिक्विड्स इज लीटर्स कदा वीटन मन ईजी गुर्तपेटी चला सुलभ पट्टी उठे आ पट्टी क्षुण्ण ने अटे पद मिलीमीटर सेंटीमीटर पद सेंटीमीटर डेसीमीटर पद डेसीमीटर मीटर पद मीटर डेकामीटर पद डेकामीटर हेक्टामीटर पद हेक्टामीटर किलोमीटर यह विधा मन गुर्तपेको चाल कष्ट विद्यार्थुक सो इन चबो टेबल चूस्ते चाल ईजी वितिन मिनट्स वितिन सैकंडस आंसर चयर नेमा लेट्स वेलकम इक चूँ टेबल फस्ट डेसिमल प्लेस वैल्यू थाउजेंड्स हंड्रेड्स टेन्स वन्स तरवाता 1 by 10, 10th place, 1 by 100, अंटे 100th place, 1 by 1000, 1000th place, अंटे इवन्नी पॉइंट तरवाता, अंटे इन्हें जैसे ना मीटर ने, अंटे वन्स प्लेस ने हमें यूनिट का తీసుకున్నాం, यूनिट प्लेस ने అంటే ఏంటి, वन्स प्लेस, అలాగే మెజర్మెంట్ డిస్టెన్స్ మెజర్మెంట్ ఏది, కిలోమీటర్, హెక్టోమీటర్, డెకామీటర్, మీటర్, డెసిమీటర్, సెంటీమీటర్, మిల్లీమీటర్, మధ్యలో ఏముంది, మీటర్, సో ఈ మధ్యలో చూడండి ఇది మూడు ఉన్నాయి, 1 2 3 ఇది మూడు ఉన్నాయి अब मोड़ होना है तो बैलेंस के मध्य में होंगे मीटर होंगे सो स्टैंडर्ड यूनिट के डिस्टेंस के मीटर अलग है किलोग्राम हेक्टोग्राम डेकाग्राम मतलब ग्राम होंगे इवन ही ग्राम करने पैसे भी इवन ही ग्राम करने चलना है डेसी ग्राम सेंटीग्राम मिलीग्राम अलग है लिक्विड तीस कुंडे किलोलीटर हेक्टोलीटर डेकालीटर लीटर डेसीलीटर सेंटीलीटर मिलीलीटर मध्य लीटर होना है स्टैंडर्ड यूनिट ऑफ लिक्विड इज लीटर अतः इक मन ईजी एलाये मन मन एम चेयरेंटे इकडी चवर वरकू अटे किमीटर नीचे मिलीमीटर दाक मैं बैहेड कंटस्टेस किलोमीटर हेक्टोमीटर डेकामीटर मीटर डेसीमीटर सेंटीमीटर मिलीमीटर सेवन डिजिट टोटल स्थान वाई का फर एग्जापल किमीटर की मीटर जबकि किलोमीटर इज ईक्वल टू 1000 మీటర్స్ అవునా కదా అలాగే 1 కిలోగ్రామ్ ఎన్ని గ్రాములు 1000 గ్రామ్స్ 1 కిలోలీటర్ ఎన్ని లీటర్లు 1000 లీటర్స్ ఇలా మనకి స్కూల్లో మీ టీచర్స్ నేర్పిస్తూ ఉంటారు అంతే కానీ ప్రతిదీ గుర్తుపెట్టుకోవడం కష్టం హెక్టాగ్రామ్ హెక్టాగ్రామ్ మీటర్లని డెకామీటర్ డెసిమీటర్లని మీటర్ సెంటీమీటర్లని మీటర్ మిల్లీమీటర్లని ఈ విధంగా నేర్చుకోవడం చాలా కష్టం चूँगी टेबल चाल ईजी चपच्छ इक मन किलोमीटर वे मीटर कदम इक किमीटर इकड़े मीटर एक्टी इकड़ी स्थान वाई किमीटर हेक्टोमीटर डेकामीटर मीटर नाग स्थान अब ओपन फोर फिंगर्स मूर्स अंत थौज अद अलग किलोग्राम ग्राम दी किलोग्राम हेक्टोग्राम डेकाग्राम ग्राम अगेन ओपन फोर फिंगर्स मूर्स अंत थौज ग्राम ఇది మన టేబుల్ లో చూపిస్తాను చూడండి కిలోమీటర్ ఎక్కడ ఉంది ఇక్కడ ఉంది కింద ఎంత ఉంది మనకి ఇక్కడ 1 ఉంది మీటర్ ఎక్కడ ఉంది ఇక్కడ ఉంది ఇక్కడ ఎంత ఉంది టోటల్గా ఎంత వరకు ఎంత ఉంది ఇక్కడ 1 2 3 4 1000 ఉంది ఇక్కడ 1000 ఉంది కదా కాబట్టి కిలోమీటర్ కి మీటర్లు 1000 అలాగే కిలోగ్రామ్ కి గ్రాములు అగైన్ కిలోగ్రామ్ హెక్టాగ్రామ్ డెకాగ్రామ్ గ్రామ్ ఇక్కడ అలాగే చూసుకోండి సేమ్ सुन्ना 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 एक बार पेटाले ग्राम चूड़ा किलोग्राम ग्राम वे अलगे किलोलीटर की लीटर वन टू थ्री फोर इकोड़ फोर लगेटी चूसर कदा एंत मूड सुन्ना अटे किलोलीटर की लीटर वे लीटर अदा इन अलागे हेक्टोमीटर मीटर कावे हेक्टोमीटर डेकामीटर मीटर थ्री डिजिट्स एक्टाग्राम ग्राम अगेन ओपन थ्री फिंगर्स
ఒకటి నేర్చుకున్నారు అంటే హెక్టోగ్రామ్ గ్రాములు ఎన్ని 100 అది కొంచెం చూస్తా చూడండి హెక్టోగ్రామ్ సారీ హెక్టోమీటర్ డెకామీటర్ మీటర్ ఇక ఆకెనండి అలా అక్కడికి వస్తే ఎంత ఉంది కదా 100 ఇక్కడ నుంచి మీరు లెక్కెట్టారు ఎంత వచ్చింది కదా చూసారా 100 అదేనా అలాగే హెక్టోగ్రామ్ గ్రాములు ఎన్ని హెక్టోగ్రామ్ డెకాగ్రామ్ గ్రామ్ మూడు స్థానాలు కాబట్టి 100 హెక్టోగ్రామ్ గ్రాములు ఎన్ని 100 గ్రాములు అదే అలాగే హెక్టోలీటర్ తీసుకోండి హెక్టోలీటర్ లీటర్ అని 1 2 3 అంటే మూడు స్థానాలు అంటే 100 అలాగే నెక్స్ట్ డెకామీటర్ డెసిమీటర్ అని 1 2 3 స్థానాలు అంటే అగైన్ మళ్ళీ 3 ఫింగర్స్ అంటే ఎంత అవుతుంది 100 అవుతుంది అలాగే డెకాగ్రామ్ కి గ్రామ్ డెసిగ్రామ్లు 100 డెకాలీటర్ డెసిలీటర్లు 100 అలాగే మీటర్ సెంటీమీటర్లు 1 2 3 స్థానాలు అంటే ఎంత అవుతుంది 1 0 0 అంటే 3 ఫింగర్స్ మీటర్ సెంటీమీటర్ 100 అలాగే మీటర్ మిల్లీమీటర్ అని మీటర్ డెసిమీటర్ సెంటీమీటర్ మిల్లీమీటర్ 1 0 0 0 అంటే ఎంత 1000 అవుతుంది అలా కిందకండి మీటర్ సెంటీమీటర్ మిల్లీమీటర్ అని చూసుకోండి సరిపోయిందా ఇది మీటర్ ఇది మిల్లీమీటర్ అంటే వచ్చింది కదా 1000 వచ్చింది మళ్ళీ చెప్పండి ఇది లాస్ట్ ది లీస్ట్ మెజర్మెంట్ ఏది డిస్టెన్స్ లో ఇది లీస్ట్ మెజర్మెంట్స్ అంటే డిస్టెన్స్ లో లీస్ట్ మెజర్మెంట్ మిల్లీమీటర్ అలాగే వెయిట్ లోని మిల్లీగ్రామ్స్ లిక్విడ్స్ లో మిల్లీలీటర్స్ చూడండి కదా 1 మిల్లీలీటర్ సెంటీమీటర్ కి 10 మిల్లీలీటర్ తెలుందా అలాగే డెసిమీటర్ కి 100 మిల్లీమీటర్ లో 10 సెంటీమీటర్ అలాగే మీటర్ కి సెంటీమీటర్ మిల్లీమీటర్ లో మీటర్ కి 1000 మిల్లీమీటర్ లో సెంటీమీటర్ లో 1 సెంటీమీటర్ లో మీటర్ డెసిమీటర్ లో 10 అవుతుంది అది మనం ఈ టేబుల్ లో మనం చాలా ఈజీగా మనం లెక్క పెట్టుకోవచ్చు అందుకే అర్థమైనా ఉంటాను దీని నుంచి నెక్స్ట్ క్లాస్ లోని ఇంకా క్షుణ్ణంగా నేర్చుకుందాం థాంక్యూ వెరీ మచ్